హలో ఫ్రెండ్స్, హౌ ఆర్ యూ ఆల్? ఇది ఐఫోన్ SE 2020 మోడల్ అనమాట. డిస్ప్లే బ్రేక్ అయిందని చెప్పి మన దగ్గర తీసుకురావడం జరిగింది. ఇది మోర్ దెన్ ఏ ఫోన్ బికాస్ వాళ్ళ ఫాదర్ ఇచ్చిన గిఫ్ట్ మాట. ఇది మన కస్టమర్ GGHలో జూనియర్ డాక్టర్ లాగా వర్క్ చేస్తున్నారు అనమాట. సో ఇది మొబైల్ బ్రేక్ అయిందని చెప్పి తెలియకూడదు భయ్య, నాకు సేమ్ ఫినిషింగ్లో కావాలి, ఇంతకుముందు ఎలా అయితే ఉండేదో అని చెప్పారన్నమాట. మనం ఇది పాత డిస్ప్లే ఇప్పుడు రిమూవ్ చేసి కొత్త డిస్ప్లే రీప్లేస్ చేస్తున్నాం. సేమ్ ఒరిజినల్ డిస్ప్లే మనం దీనికి రీప్లేస్ చేస్తున్నాం. మన లైఫ్లో కొన్ని గిఫ్ట్స్ చాలా ప్రీషియస్ మాట, బికాస్ ఇట్ వాజ్ అన్ ఎమోషన్ వీ కెనాట్ క్యాలిక్యులేట్ ఇన్ టర్మ్స్ ఆఫ్ మనీ. ఎనీవే, నేనైతే మనీ కంటే హ్యూమన్ రిలేషన్స్కే ఎక్కువ వాల్యూ ఇస్తాను. నాకు తెలిసి మనలో చాలామంది అంతే. సో రిజిస్టరేషన్ అయితే అయిపోయింది, కొత్త డిస్ప్లే ఇన్స్టాల్ చేసేసాం. ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్ అస్. థ్యాంక్ యూ.